싱글족들의 절대 공감, 나 혼자 산다 중환에게 충격적인 노래 실력을 선보였던 현무에게 로망이 있었으니 인기 혼남 오빠가 되기 위해 중환에게 노래 레슨을 받는데 하얀 선율에 젖은 밤이며 로이 무! 빛던 길을 흘리고 피어나네 바람에 해말려 당신 곁으로 하얀 영영영영 내 귀가 맛이 가는 줄 알고 한 번 더 가지는 건데 아 너무 개쥐 현물을 무시하던 중환에게 또 치명적인 약점이 있었으니 혈아이스가 뭐예요? 아 이 노래였구나 이게 저거 또 왜 이 와? 모르셨어 혈을 해요네 그녀의 머리 혈을 해 혈을 해 혈을 해 혈을 해 혈을 해 중환식 영어로 현무를 경악시키고 중환은 영어 레슨을 받았는데 퍼펙클리 퍼! 퍼! 급 중간 점검에 나선 현무 혈의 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 미앤 중환에 올라가서 평소에 중환의 영어 레슨이 킬 토요일이에요 눈이 없던 나 혼자서 한다 속 명장면이었습니다.